두 형제의 찢어진 그물. 바다 위에 부서지는 달빛이 유난히도 맑고 고운 어느 작은 외딴 어촌 마을이 있었습니다. 은빛 모래사장을 따라 올망졸망 모여있는 초가집들 사이로 밤이면 잔잔한 파도 소리가 자장가처럼 감미롭게 들려오는 참으로 평화로운 곳이었지요. 이 아름다운 마을에는 인근 고을까지 소문이 자자할 정도로 우애가 깊은 두 형제가 살고 있었습니다. 형의 이름은 동수였고 동생의 이름은 진수였어요. 두 형제는 일찍이 부모님을 여의고 세상에 단둘만 남겨졌지만 서로를 지극히 아끼고 돌보며 조용히 살아가고 있었습니다. 돌아가신 부모님이 남겨주신 것은 오래되어 군데군데 손때가 묻은 작은 배 한 척과 낡은 그물 한 장이 전부였지만 형제에게는 그것이 세상 그 어떤 황금보다도 소중한 보물과 같았습니다. 형인 동수는 성품이 우직하고 속이 깊어서 늘 동생을 먼저 챙겼습니다. 험한 바닷일에 동생의 고운 손이 트기라도 할까봐 늘 어려운 일은 자신이 도맡아 하곤 했지요. 동생인 진수 역시 마음씨가 비단결처럼 고와서 밤낮으로 고생하는 형의 어깨를 주물러주며 언제나 형의 안위를 먼저 걱정했습니다. 두 형제는 매일 아침동이 트기도 전에 푸르스름한 새벽빛을 받으며 바다로 나갔습니다. 작은 배에 몸을 싣고 거친 파도를 헤치며 나아갈 때도 형제가 함께라면 그 어떤 두려움도 없었습니다. 형이 노를 저으면 동생이 그물을 던졌고 동생이 힘들어하면 형이 얼른 그 바통을 이어받아 그물을 끌어올렸습니다. 마을 사람들은 이들의 다정한 모습을 보며 늘 칭찬을 아끼지 않았어요. 저렇게 우애가 깊으니 비록 살림은 가난해도 마음만은 세상에서 가장 부자일 것이라며 부러워했습니다. 형제에게 배와 그물은 단순한 생계수단 그 이상이었습니다. 그것은 돌아가신 부모님의 온기가 그대로 남아있는 유품이자 두 사람이 세상을 살아갈 수 있게 해주는 유일한 버팀목이었습니다. 그래서 형제는 일이 끝나고 폭우로 돌아오면 아무리 몸이 고되고 힘들어도 그물을 정성스럽게 씻어서 말려두곤 했습니다. 햇볕이 잘 드는 마당 한 구석에 그물을 넓게 펼쳐놓고 혹시라도 찢어진 곳은 없는지 눈을 크게 뜨고 살피는 것이 그들의 중요한 일과였습니다. 조금이라도 해진 곳이 보이면 형제는 나란히 앉아 바늘을 나눠들고 정성스레 그물을 꿰맸습니다. 동수가 실을 꿰은 바늘을 넘겨주면 진수가 그것을 받아 단단히 매듭을 지었고 그 과정에서 오가는 따뜻한 눈빛 속에는 서로를 향한 깊은 신뢰가 가득 배어 있었습니다. 그러던 어느 해 늦은 가을이었습니다. 유난히 하늘이 높고 푸르던 낮이 지나가고 저녁 무렵이 되자 갑자기 바다의 분위기가 심상치 않게 변하기 시작했습니다. 멀리 수평선 너머에서부터 짙은 먹구름이 몰려오더니 낮게 깔린 바람이 스산한 소리를 내며 거칠게 불어왔지요. 바다에서 잔뼈가 굵은 동수는 직감적으로 거대한 태풍이 몰려오고 있음을 알아차렸습니다. 형제는 서둘러 마당에 널어두었던 그물을 거두어 안방 깊숙한 곳에 안전하게 모셔두고 폭우로 달려가 자신들의 유일한 재산인 배를 단단히 묶었습니다. 굵은 밧줄을 몇 번이나 칭칭 감아 바위에 고정하면서도 형제는 서로의 손이 차가워질까봐 걱정하며 서둘러 집으로 돌아왔습니다. 밤이 깊어지자 폭풍우는 맹렬한 기세로 온 마을을 집어삼킬 듯이 몰아쳤습니다. 세찬 비바람이 초가집의 문창살을 세차게 흔들었고 마당에 있는 커다란 나무들이 부러질 듯이 춤을 추었습니다. 집 안에서 숨을 죽이고 있던 동수와 진수는 밖에서 들려오는 무시무시한 파도 소리에 가슴이 조마조마했습니다. 당장이라도 지붕이 날아갈 것만 같은 공포 속에서도 형은 동생을 꼭 껴안아 주었고 동생은 형의 품에서 서로의 체온을 나누며 무서운 밤을 견뎌냈습니다. 밤새도록 대지를 뒤흔들던 태풍은 새벽녘이 되어서야
겨우 기세가 꺾이며 서서히 물러갔습니다. 날이 밝자마자 형제는 제일 먼저 배가 무사한지 확인하기 위해 폭우로 정신없이 달려갔습니다. 다행히도 밤새 단단히 묶어둔 배는 약간의 상처만 입었을 뿐 흔들리는 파도 위에서 무사히 살아남아 있었습니다. 형제는 안도의 한숨을 내쉬며 가슴을 쓸어내렸지요. 하지만 안심도 잠시. 집으로 돌아온 형제는 믿을 수 없는 광경을 목격하고 그만 자리에 얼어붙고 말았습니다. 세찬 바람을 이기지 못하고 안방의 낡은 창문이 부서져 내리면서 그 틈으로 들이닥친 날카로운 돌풍과 나뭇가지들이 방 안에 모셔두었던 그물을 사정없이 핥히고 간 것이었습니다. 형제가 서둘러 그물을 펼쳐보았을 때는 이미 상황이 심각했습니다. 부모님의 유품이자 형제의 유일한 밥줄이었던 그물이 마치 칼로 내리친 것처럼 정확하게 정중앙이 찢어져 완전히 반쪽으로 갈라져 있었습니다. 한 장의 거대한 그물이 이제는 도저히 고기를 잡을 수 없는 쓸모없는 두 조각의 그물더미로 변해버린 것이었지요. 진수는 눈앞이 캄캄해져 그만 바닥에 주저앉아 눈물을 흘리기 시작했습니다. 이 그물이 없으면 당장 내일부터 어떻게 먹고 살아야 할지, 그리고 부모님의 유일한 흔적이 이렇게 망가져 버렸다는 사실이 너무나도 가슴이 아팠기 때문이었습니다. 동수 역시 가슴이 찢어지는 것처럼 아팠지만 낙담한 동생 앞 내색을 할 수는 없었습니다. 동수는 가만히 다가가 진수의 어깨를 토닥이며 부드러운 목소리로 위로했습니다. 울지 말거라 진수야. 배가 무사하니 그물은 다시 꿰매면 된다고 말하며 동생을 달랬지요. 형제는 찢어진 그물 조각을 각각 마당 양쪽에 나누어 놓았습니다. 자세히 살펴보니 비록 정확히 반으로 찢어지기는 했지만 한쪽 조각은 그나마 성한 부분이 많아 조금만 손을 보면 작은 고기라도 잡을 수 있을 것 같았고, 다른 한쪽 조각은 사방이 갈갈이 찢겨나가서 전부 새로 엮어야 할 정도로 상태가 아주 좋지 않았습니다. 동수는 상태가 좋지 않은, 손이 많이 가고 험하게 찢어진 그물 조각을 슬그머니 자신의 앞으로 끌어당겼습니다. 그리고 성한 부분이 더 많은 그물 조각을 동생의 몫으로 넘겨주었지요. 동생에게 조금이라도 더 온전한 것을 주어 마음의 짐을 덜어주고 싶었던 형의 깊은 배려였습니다. 진수는 형이 자신에게 더 좋은 쪽을 양보했다는 것을 금방 눈치챘습니다. 진수의 마음속에는 형을 향한 고마움과 함께 늘 자신만 좋은 것을 받는 것에 대한 깊은 미안함이 밀려왔습니다. 나를 위해 늘 고생하는 형에게 저 망가진 그물을 줄 수는 없다고 진수는 속으로 생각했지요. 형제는 각자의 마당 구석에 그물 조각을 가져다 두고는 겉으로는 아무런 내색도 하지 않은 채 묵묵히 저녁 식사를 마쳤습니다. 그날 밤 어촌 마을에는 유난히도 밝고 푸른 달빛이 가득히 흘러내렸습니다. 낮 동안의 소란스러움은 어디로 갔는지 바다는 다시 거짓말처럼 잔잔해져서 은빛 파도를 부드럽게 밀어 올리고 있었지요. 모두가 깊은 잠에 빠져든 깊은 밤, 동수는 안방에서 조용히 눈을 떴습니다. 옆에서 곤히 잠든 동생의 숨소리를 확인한 형은 까치발을 하고 살금살금 마당으로 걸어 나왔습니다. 동수의 손에는 낮에 몰래 챙겨둔 두꺼운 무명실과 커다란 그물 바늘이 들려 있었습니다. 동수는 달빛을 조명 삼아 마당 한 구석으로 걸어가 진수의 몫으로 놓아두었던 그물 조각을 가만히 집어들었습니다. 동수의 계획은 명확했습니다. 동생이 잠든 사이에 동생의 그물 조각 중 해진 부분을 완벽하게 고쳐놓고 그것도 모자라 자신의 그물 조각에서 튼튼한 줄을 몇 가닥 잘라내어 동생의 그물에 덧대어 주려는 속셈이었습니다. 그렇게 하면 동생은 내일 아침 훨씬 더 크고 튼튼해진 그물을 가질 수 있게 될 것이라 생각했지요. 형은 달빛 아래에 자리를 잡고 앉아 서두르지 않고 한 땀 한 땀 정성스럽게
그물을 꿰매기 시작했습니다. 바늘이 그물코를 통과할 때마다 슥슥 거리는 부드러운 소리가 적막한 밤하늘에 퍼졌습니다. 동수는 손끝이 아려오는 줄도 모르고 오직 동생이 기뻐할 모습만을 상상하며 가슴 벅찬 미소를 지었습니다. 형의 손놀림은 밤이 깊어갈수록 더욱 정성스러워졌습니다. 차가운 밤이슬이 동수의 어깨 위로 하얗게 내려앉아 옷자락을 축축하게 적셨지만 형은 개의치 않고 오직 눈앞의 그물에만 집중했지요. 한참 동안 그렇게 정성을 쏟아부은 끝에 드디어 동생의 그물은 낮보다 훨씬 튼튼하고 보기 좋은 모습으로 완성되었습니다. 동수는 만족스러운 웃음을 지으며 동생의 그물 조각을 원래 진수가 놓아두었던 자리에 고스란히 내려놓았습니다. 그리고 자신은 아무 일도 없었다는 듯이 다시 안방으로 들어가 동생의 곁에 누워 조용히 눈을 감았습니다. 잠시 후 형의 숨소리가 규칙적으로 변하며 깊은 잠에 빠져들었을 무렵이었습니다. 이번에는 반대쪽에서 누워있던 동생 진수가 살며시 눈을 떴습니다. 진수 역시 처음부터 잠을 자고 있던 것이 아니었지요. 진수는 낮에 형이 가져간 엉망으로 찢어진 그물 조각이 머릿속에서 떠나지 않아 도저히 잠을 이룰 수 없었던 것입니다. 동생은 형이 깨지 않도록 조심조심 이불을 걷어내고 마당으로 나왔습니다. 밤 공기는 생각보다 무척 차가웠지만 형을 향한 진수의 따뜻한 마음을 막을 수는 없었습니다. 진수는 마당으로 나와 곧장 형의 그물 조각이 있는 곳으로 걸어갔습니다. 그런데 진수가 형의 그물 조각을 집어 들려던 그 순간 그의 눈에 저만치 떨어져 있는 자신의 그물 조각이 들어왔습니다. 분명 낮에 보았을 때는 중간중간 구멍이 뚫려 있고 해진 곳이 많았던 그물이었는데 지금 달빛 아래에서 보니 마술이라도 부린 것처럼 구멍 난 곳이 하나도 없이 아주 튼튼하게 매여 있는 것이 아니겠습니까? 진수는 깜짝 놀라 그물로 다가가 그것을 만져보았습니다. 아직 마르지 않은 풀기 없는 실의 감촉과 낮에는 없었던 형의 독특한 매듭 모양이 눈에 들어왔지요. 진수는 순간 가슴이 찡해지며 코끝이 맹맹해졌습니다. 형이 자신을 위해 이 추운 밤중에 몰래 나와 그물을 전부 고쳐놓았다는 사실을 깨달은 것이었습니다. 진수는 감동으로 벅차오르는 가슴을 진정시키며 방금 전 형이 누워있던 방 쪽을 바라보았습니다. 나를 위해 이렇게까지 해주는 형에게 자신 역시 가만히 있을 수는 없다는 생각이 더욱 강하게 들었지요. 진수는 고개를 끄덕이며 이번에는 형의 그물 조각을 자기 앞으로 바짝 끌어당겼습니다. 형의 그물은 낮에 본대로 아주 심하게 찢어져 있어서 밤을 꼬박 새워도 다 고치기 힘들 정도로 손이 많이 가는 상태였습니다. 진수는 형이 고쳐놓은 자신의 완성된 그물 조각에서 가장 굵고 좋은 실줄을 과감하게 몇 가닥 잘라내기 시작했습니다. 그리고는 그 실을 이용해 형의 찢어진 그물 조각의 중심부를 아주 단단하고 촘촘하게 연결하기 시작했습니다. 달빛은 더욱 낮게 내려앉아 두 형제의 마당을 은은하게 비추고 있었습니다. 진수는 형이 깰까봐 숨소리조차 크게 내지 못하며 바늘을 움직였습니다. 형이 나에게 베풀어준 사랑에 비하면 이 정도 수고는 아무것도 아니라고 생각하며 동생은 손가락에 굳은 살이 박이도록 실을 당겼습니다. 한 코 한 코 꿰매어 갈 때마다 형의 그물은 조금씩 제 모습을 찾아갔고 진수의 마음 역시 형을 향한 우애로 가득 차올랐지요. 그렇게 한참 동안 밤을 새워 형의 그물 조각을 정성껏 수선한 진수는 새벽동이 트기 직전이 되어서야 겨우 작업을 마무리할 수 있었습니다. 진수는 형의 그물을 원래 있던 자리에 예쁘게 개어놓고는 들키지 않기 위해 서둘러 방으로 돌아가 누웠습니다. 몇 시간 뒤 마침내 어둠이 걷히고 저 멀리 수평선 위로 붉은 해가 고개를 내밀며 새날이 밝았습니다.
마당 가득 온화한 아침 햇살이 내리쬐기 시작하자 잠에서 깬 동수가 먼저 방문을 열고 밖으로 나왔습니다. 동수는 밤새 자신이 고쳐놓은 동생의 그물을 보며 진수가 얼마나 놀라고 기뻐할지 기대하며 마당으로 내려섰지요. 그런데 자신의 그물 조각이 놓여있는 쪽을 바라본 동수는 그만 눈이 휘둥그레졌습니다. 분명 어제 낮에 보았을 때는 형체를 알아볼 수 없을 정도로 갈갈이 찢겨 있던 자신의 그물이 지금 보니 동생의 것 못지않게 아주 튼튼하고 촘촘하게 꿰매어져 마당에 단정하게 놓여 있는 것이었습니다. 동수는 어안이 벙벙해져 자신의 그물로 걸어갔습니다. 그물 코마다 맺힌 아침 이슬이 햇살을 받아 은구슬처럼 반짝이고 있었습니다. 동수는 떨리는 손을 내밀어 거칠면서도 단단하게 묶인 매듭을 조심스럽게 어루만졌지요. 손끝에 닿는 실은 아직 바닷바람을 맞지 않아 빳빳했고 그 정교한 매듭의 모양은 의심할 여지 없이 동생 진수의 솜씨였습니다. 더욱이 자신의 그물을 키우기 위해 동생이 자신의 그물에서 가장 좋은 줄을 잘라내어 덧댄 흔적이 선명하게 보였어요. 형은 가슴 한구석이 뜨거워지면서 코끝이 찡해오는 것을 느꼈습니다. 자신도 밤새 동생을 위해 그물을 꿰맸는데 동생 역시 같은 마음으로 이 추운 마당에서 홀로 밤을 지새웠다는 사실이 믿기지 않았지요. 동수는 고개를 돌려 아직 조용한 안방 쪽을 바라보았습니다. 그 순간 방 안에서 부스럭거리는 소리가 들리더니 진수가 조심스럽게 문을 열고 마당으로 발을 내디뎠습니다. 진수는 마당에 서서 자신의 그물과 형의 그물을 번갈아 바라보는 동수를 보고는 모든 사실을 들켰다는 생각에 수줍은 미소를 지었지요. 동생의 눈가에는 밤을 새운 탓에 약간의 피로가 남아 있었지만 형을 바라보는 눈빛만큼은 그 어느 때보다 맑고 깊었습니다. 동수는 그물에서 손을 떼고 동생에게 천천히 걸어갔어요. 두 형제는 마당 한가운데서 서로를 마주보며 한동안 아무런 말도 하지 못했습니다. 굳이 말로 표현하지 않아도 밤새 오갔던 서로를 향한 깊은 우애와 배려가 공기를 타고 온전히 전해졌기 때문이었습니다. 동수가 먼저 침묵을 깨고 진수의 두 손을 꼭 붙잡았습니다. 진수의 손은 밤새 차가운 실을 당기느라 군데군데 붉게 부어올라 있었고 손가락 끝에는 작은 상처도 나 있었습니다. 형은 그 손을 부드럽게 감싸쥐며 참았던 말을 나지막이 건넸지요. 진수야, 내가 어찌 이 힘든 일을 밤새 혼자 했단 말이냐. 형의 목소리에는 동생에 대한 미안함과 고마움이 가득 배어 있었습니다. 진수는 형의 따뜻한 손길에 마음이 포근해지며 도리어 형의 어깨를 바라보았어요. 형의 옷자락 역시 밤이슬에 푹 젖어 있는 것을 보았기 때문입니다. 동생은 형의 손을 마주 잡으며 밝게 웃어 보였습니다. 형님이 제 그물을 먼저 고쳐주신 것을 보고 가만히 있을 수 없었습니다. 동생의 대답에는 형을 향한 존경과 사랑이 가득 차 있었습니다. 두 형제는 마당 가득 퍼지는 아침 햇살을 받으며 서로를 보며 환하게 웃었습니다. 태풍이 지나간 자리에 남은 상처는 깊었지만 형제의 마음속에 피어난 우애는 그 어떤 바람보다도 강하고 따뜻했지요. 동수와 진수는 마당에 나란히 놓인 두 개의 그물 조각을 다시 한번 자세히 살펴보았습니다. 비록 반으로 찢어져 각각 수선된 그물이었지만 두 사람이 서로에게 더 좋은 실을 양보하고 정성을 다한 덕분에 원래보다 훨씬 단단하고 질긴 그물로 재탄생해 있었습니다. 동수는 문득 한 가지 좋은 생각이 떠올랐는지 동생의 그물 조각을 집어들고 자신의 그물 조각 곁으로 가져갔습니다. 형은 두 그물의 찢어진 단면을 서로 맞대어 보았습니다. 신기하게도 두 사람이 밤새 꿰맨 매듭의 간격과 모양이 마치 처음부터 하나였던 것처럼 자로 잰 듯이 딱 맞아떨어졌지요. 동수는 진수를 바라보며 눈을 반짝였습니다.
이 두 조각을 다시 하나로 엮는다면 이전보다 훨씬 크고 튼튼한 그물이 될 것이 분명했습니다. 혼자서는 넓은 바다를 다 덮을 수 없지만 두 형제의 정성이 합쳐진다면 그 어떤 거친 파도 속에서도 고기를 가득 낚을 수 있는 최고의 그물이 될 터였습니다. 진수 역시 형의 뜻을 금방 알아차리고 고개를 크게 끄덕였습니다. 형제는 곧바로 마당 평상에 마주 앉아 두 그물 조각을 하나로 잇는 작업을 시작했습니다. 이번에는 숨어서 몰래 하는 것이 아니라 서로의 얼굴을 마주보며 도란도란 이야기를 나누는 즐거운 작업이었습니다. 동수가 굵은 무명실을 바늘에 꿰어 건네면 진수가 그것을 받아 두 그물의 경계선을 촘촘하게 엮어 나갔지요. 바닷바람이 마당을 지나가며 형제의 이마에 맺힌 땀방울을 시원하게 식혀주었습니다. 마을의 다른 어부들이 부서진 배를 고치고 찢어진 그물을 보며 한숨을 쉬고 있을 때 이 작은 초가집 마당에서는 형제의 정겨운 웃음소리가 끊이지 않고 흘러넘쳤습니다. 작업은 생각보다 빠르게 진행되어 해가 중천에 떠오를 무렵에 모두 끝이 났습니다. 두 형제가 힘을 합쳐 완성한 그물은 원래 부모님이 남겨주셨던 것보다 거의 배나 더 크고 넓어졌습니다. 실줄 하나하나가 팽팽하게 긴장감을 유지하며 어떤 대어라도 거뜬히 낚아 올릴 수 있을 것처럼 든든해 보였지요. 진수는 그물의 끝을 잡고 마당 넓게 펼쳐보며 감탄을 금치 못했습니다. 형님, 이렇게 큰 그물은 우리 마을에서 본 적이 없습니다. 동생의 칭찬에 동수는 으쓱해지면서도 이 모든 것이 동생의 양보와 정성 덕분이라며 공을 돌렸습니다. 형제는 새로 완성된 거대한 그물을 정성스럽게 개어 어깨에 맸습니다. 그리고 가벼운 발걸음으로 포구를 향해 걸어가기 시작했지요. 마을 사람들은 태풍이 지나간 지 얼마 되지도 않았는데 벌써 그물을 메고 바다로 나서는 형제를 보며 깜짝 놀랐습니다. 다른 집들은 아직 그물을 손질하느라 정신이 없는데 이 가난한 형제는 벌써 출항 준비를 마친 것이 신기했기 때문이었습니다. 사람들은 형제의 뒤를 따르며 그 거대한 그물의 크기에 다시 한번 입을 다물지 못했습니다. 동수와 진수는 주민들의 부러움 섞인 시선을 뒤로하고 자신들의 작은 배가 매여 있는 선착장에 도착했습니다. 배 위에 그물을 안전하게 싣고 나니 마침 바다의 물때가 아주 좋았습니다. 태풍이 휩쓸고 간 바다는 언제 그랬냐는 듯이 푸르고 고요한 얼굴로 형제를 맞이해 주었지요. 동수는 능숙하게 노를 잡아 저었고 진수는 배의 앞머리에 서서 바다의 흐름을 살폈습니다. 배가 포구를 벗어나 깊은 바다로 나아갈수록 형제의 가슴은 설렘과 기대감으로 부풀어 올랐습니다. 비록 어제까지만 해도 전 재산과 다름없는 그물이 찢어져 절망했었지만 지금은 서로의 사랑을 확인하고 더욱 강력해진 그물과 함께이기에 두려울 것이 전혀 없었습니다. 배가 평소보다 조금 더 멀리 나아가 자리를 잡았을 때 동수가 노젓기를 멈추고 진수에게 신호를 보냈습니다. 진수는 숨을 깊이 들이쉬고는 어깨에 메고 있던 거대한 그물을 바다를 향해 힘차게 던졌습니다. 그물은 푸른 바다 위로 커다란 원을 그리며 사뿐히 내려앉았고 이내 맑은 바닷물 속으로 스르륵 가라앉기 시작했지요. 두 형제는 배 위에 나란히 서서 그물의 줄을 팽팽하게 쥔 채 바닷속의 움직임에 온 신경을 집중했습니다. 시간이 얼마나 흘렀을까? 고요하던 바다 표면에 작은 변화가 생기기 시작했습니다. 그물줄을 쥐고 있던 동수의 손끝에 팽팽한 떨림이 전해졌습니다. 그 가느다란 진동은 순식간에 묵직한 무게감으로 변하며 동수의 두 팔을 아래로 강하게 잡아당겼습니다. 동수는 자신도 모르게 발바닥에 힘을 주며 배의 중심을 잡았지요. 옆에서 형의 표정이 급격히 진지해지는 것을 본 진수 역시 얼른 다가와 그물줄을 함께 쥐었습니다.
두 형제의 손이 하나의 줄 위에서 겹쳐지자 바닷속에서 전해오는 거대한 힘이 두 사람의 온몸으로 고스란히 전달되었어요. 그것은 지금까지 그들이 경험해 본 그 어떤 고깃대의 움직임과도 차원이 다른 마치 바다 자체가 그물을 아래로 끌어당기는 듯한 거대하고도 묵직한 힘이었습니다. 형제는 서로의 눈을 바라보며 말없이 고개를 끄덕였습니다. 진수야, 줄을 단단히 쥐어라. 생각보다 무게가 엄청나구나. 동수가 나지막하지만 단단한 목소리로 말했습니다. 걱정 마세요, 형님. 제 쪽은 단단히 붙잡고 있습니다. 진수가 대답하며 이를 악물었지요. 두 사람은 호흡을 맞춰 천천히 그물을 끌어올리기 시작했습니다. 영차, 영차, 나지막한 구령이 푸른 바다 위로 잔잔하게 퍼져나갔습니다. 줄을 한 당김씩 당길 때마다 배가 한쪽으로 기우뚱거렸지만 형제는 서로의 몸을 지탱해주며 균형을 잃지 않았어요. 바닷속 깊은 곳에 가라앉아 있던 그물이 조금씩 수면 위로 모습을 드러내기 시작했습니다. 그물이 올라올수록 두 사람의 손에 전해지는 무게감은 더욱더 무거워졌습니다. 하지만 이상하게도 손은 아프지 않았고 오히려 온몸에 기분 좋은 에너지가 샘솟는 것만 같았지요. 그것은 밤새 서로를 위해 정성껏 꿰맸던 무명실의 따뜻한 온기가 여전히 그물에 남아있는 듯한 기분이 들었기 때문이었습니다. 한참을 그렇게 힘을 모아 그물을 당기던 중 맑고 투명한 바닷물 속에서 무언가 은빛으로 번쩍이는 것들이 보이기 시작했습니다. 햇빛을 받아 눈이 부시도록 찬란하게 빛나는 그것은 거대한 물고기 무리가 그물 안에서 파닥거리며 내는 빛이었습니다. 진수는 눈앞에 펼쳐진 광경에 그만 숨이 턱 막히고 말았습니다. 그물 가득히 들어찬 물고기들은 평소에는 1년에 한 번 구경하기도 힘든 커다란 조기들과 은빛 갈치들이었습니다. 수천 수만 마리의 물고기들이 그물 속에서 하얗게 뒤엉켜 물보라를 일으키고 있었지요. 형님, 이것 좀 보세요. 바다가 우리에게 기적을 내려주셨습니다. 진수가 흥분된 목소리로 외쳤습니다. 동수 역시 밀려오는 감동에 가슴이 벅차올랐지만 이내 냉정함을 되찾고 그물의 연결 부위를 살폈습니다. 이렇게 많은 고기가 한꺼번에 걸렸으니 혹시라도 밤새 꿰맨 자리가 다시 찢어지지 않을까 걱정이 되었던 것입니다. 하지만 동수의 걱정은 기우에 불과했습니다. 두 형제가 서로를 향한 미안함과 고마움으로 밤새도록 촘촘하고 단단하게 엮어놓았던 그물의 정중앙은 거대한 물고기떼의 엄청난 힘에도 끄떡없이 버텨내고 있었습니다. 오히려 다른 성한 부분보다 동생의 실주를 덧댄 그 자리가 더욱 팽팽하고 질기게 힘을 받쳐주고 있었지요. 형제의 우애가 만들어낸 매듭은 세상 그 어떤 황금 밧줄보다도 견고하게 기적을 붙잡고 있었습니다. 동수는 동생의 손을 더 꽉 쥐며 마지막 힘을 쏟아부었습니다. 두 사람은 마침내 거대한 그물을 배 위로 끌어올리는데 성공했습니다. 그물이 배 안으로 쏟아져 들어오는 순간 사방으로 튀는 맑은 물방울들이 형제의 얼굴을 시원하게 적셨어요. 배의 바닥은 순식간에 은빛으로 파닥이는 싱싱한 물고기들로 가득 차올랐습니다. 물고기들이 낼름거리는 꼬리지느러미 소리가 배 안을 가득 채웠고 작은 배는 고기의 무게를 이기지 못해 물 위에 깊숙이 가라앉았습니다. 참으로 오랜만에 맛보는, 아니 평생 처음으로 마주하는 엄청난 만선의 기쁨이었습니다. 진수는 가쁜 숨을 몰아쉬며 배 바닥에 가득 찬 물고기들을 바라보았습니다. 기쁨의 눈물이 은빛 물고기 비늘 위로 똑똑 떨어졌지요. 형님, 돌아가신 아버님과 어머님이 하늘에서 우리를 도우신 모양입니다. 진수가 울먹이는 목소리로 말했습니다. 동수는 동생의 어깨를 감싸 안으며 다정한 눈빛으로 바라보았어요. 아니다, 진수야.
이것은 아버님, 어머님의 보살핌도 있겠지만 무엇보다 내가 밤새 나를 위해 그물을 고쳐준 덕분이란다. 내 마음이 바다를 움직인 것이지. 형의 따뜻한 말 한마디에 진수는 가슴이 뭉클해졌습니다. 형제는 잠시 동안 만선의 기쁨을 만끽한 뒤 서둘러 배를 돌려 폭우로 향했습니다. 배가 물고기의 무게 때문에 평소보다 느리게 움직였지만 형제의 마음은 날아갈 듯이 가벼웠지요. 동수가 정성스럽게 노를 저을 때마다 배 뒤편으로 은빛 물결이 잔잔하게 퍼져나갔습니다. 진수는 배 앞머리에 앉아 그물에 걸린 물고기들이 상하지 않도록 정성스럽게 갈무리했습니다. 멀리서 그들을 기다리는 고향 마을의 초가집들이 서서히 시야에 들어오기 시작했습니다. 폭우에 가까워지자 선착장에 모여있던 마을 어부들이 형제의 배를 발견하고는 술렁이기 시작했습니다. 배가 물에 잠길 듯이 가라앉아 들어오는 모습만 보아도 엄청난 양의 고기를 잡았음을 직감했기 때문이었지요. 어부들은 모두 하던 일을 멈추고 선착장 가장자리로 몰려들었습니다. 배가 마침내 선착장에 닿자 배 안을 가득 채운 은빛 조기 더미를 본 주민들은 일제히 탄성을 질렀습니다. 이게 도대체 무슨 일인가? 그렇게 큰 태풍이 지나간 다음 날에 이런 만선이라니. 마을에서 가장 나이가 많은 늙은 어부가 지팡이를 짚으며 믿을 수 없다는 듯 고개를 흔들었습니다. 동수와 진수는 주민들의 축하를 받으며 조심스럽게 배에서 내려섰습니다. 마을 사람들은 형제의 주변으로 몰려들어 고기를 구경하느라 정신이 없었지요. 사람들은 저마다 한마디씩 건네며 형제의 행운을 부러워했습니다. 하지만 형제는 그 많은 고기를 보면서도 결코 자만하거나 욕심을 내지 않았습니다. 오히려 태풍 때문에 피해를 입고 시리에 빠져 있는 이웃들의 어두운 얼굴이 먼저 눈에 들어왔지요. 동수는 진수를 바라보며 눈빛으로 의견을 물었고, 진수는 형의 마음을 알아채고 가만히 미소를 지으며 고개를 끄덕였습니다. 형제는 배 위에 가득 찬 물고기들을 마을 사람들에게 아낌없이 나누어 주기 시작했습니다. 태풍으로 그물이 찢어져 낙담하던 이웃에게도, 배가 부서져 당장 생계가 막막해진 어부에게도 가장 크고 싱싱한 조기를 몇 마리씩 얹어주었지요. 김가 아저씨, 이것 가지고 가서 아가들 고기 반찬 해주셔요. 진수가 다정하게 고기를 건넸습니다. 박 선생님, 귀한 조기 구워 드시고 기운 차리십시오. 동수가 정성스럽게 이웃의 바구니를 채워주었습니다. 생각지도 못한 선물을 받은 마을 사람들의 얼굴에 드디어 환한 웃음꽃이 피어나기 시작했습니다. 선착장은 순식간에 잔치 분위기로 변했습니다. 고기를 나누어주는 형제의 손길에는 한치의 망설임도 없었고, 그것을 받는 이웃들의 마음에는 고마움이 가득 쌓였습니다. 자신들의 배가 조금씩 가벼워질 때마다 형제의 마음은 오히려 더 큰 행복으로 가득 차올랐지요. 물질적인 풍요보다 이웃과 함께 나누는 기쁨이 얼마나 더 큰 것인지 형제는 이미 잘 알고 있었던 것입니다. 모든 나눔이 끝나고 배 안에는 형제가 며칠 동안 먹을 만큼의 적당한 양의 고기만 남게 되었습니다. 마을 사람들은 고기를 가득 담은 바구니를 들고 집으로 돌아가며 형제의 깊은 성품과 우애를 입이 마르도록 칭찬했습니다. 저렇게 착한 형제이니 바다가 복을 내린 것이 당연하다며 고개를 끄덕였지요. 동수와 진수는 텅 빈 배를 깨끗이 청소하고 남은 고기와 그물을 챙겨 들고 집으로 향했습니다. 석양이 바다를 붉게 물들이는 아름다운 저녁이었습니다. 형제는 길을 걸으며 서로의 어깨를 툭툭 치며 장난을 치기도 하고 밤새 잠을 자지 못해 밀려오는 졸음을 참으며 소란스러운 하루를 마무리했습니다. 집으로 돌아온 형제는 마당 평상에 그물을 넓게 펼쳐놓았습니다. 밤새 꿰매고 낮에 넓은 바다를 누볐던 그물은
이제 그들의 삶에서 없어서는 안 될 가장 든든한 동반자가 되어 있었지요. 동수는 부엌으로 들어가 남은 조기 몇 마리를 정성스럽게 구웠고, 진수는 따뜻한 밥을 지어 소박하지만 세상에서 가장 맛있는 저녁상을 차렸습니다. 두 형제는 마주 앉아 숟가락을 들며 서로에게 고기를 떼어주기 바빴습니다. 형님, 많이 드셔요. 오늘 노 젓느라 고생 많으셨습니다. 진수가 통통한 조기살을 형의 밥 위에 얹어주었습니다. 너야말로 밤새 금을 꿰매느라 손이 다 텄더구나. 어서 먹어라. 동수가 동생을 보며 흐뭇하게 웃었습니다. 저녁 식사를 마친 형제는 마당으로 나와 평상에 누웠습니다. 밤하늘에는 어제보다 더 크고 둥근 달이 떠올라 어촌 마을을 구석구석 비추고 있었지요. 시원한 밤바람이 실려오는 파도 소리와 함께 형제의 귓가를 부드럽게 스쳐 지나갔습니다. 몸은 피곤했지만 마음은 그 어느 때보다 평온하고 아늑했습니다. 진수는 밤하늘의 달을 바라보며 깊은 생각에 잠겼습니다. 만약 어제 태풍으로 그물이 찢어졌을 때 서로를 원망하거나 나만 더 좋은 그물 조각을 가지려고 욕심을 부렸다면 오늘의 이런 기적은 결코 일어나지 않았을 것이라는 생각이 들었기 때문이었습니다. 동수 역시 같은 생각을 하고 있었습니다. 찢어진 그물 조각은 그들에게 위기였지만 서로를 향한 배려와 사랑을 확인하는 계기가 되었고, 결과적으로는 이전보다 훨씬 더 크고 단단한 그물을 얻게 해준 축복이 되었습니다. 형은 옆에 누운 동생의 숨소리가 점점 차분해지는 것을 들으며 가만히 손을 뻗어 진수의 거친 손을 잡았습니다. 두 형제의 손은 달빛 아래에서 다시 한번 단단하게 연결되었지요. 마을의 밤은 그렇게 깊어갔고 형제의 마음속에는 내일의 바다에 대한 기대감과 서로를 향한 믿음이 잔잔한 파도처럼 밀려들고 있었습니다. 그 포근한 울림 속에서 동수는 꿈결인 듯 돌아가신 부모님의 다정한 미소를 보았습니다. 어머니는 동수의 손을 꼭 쥐어주었고 아버지는 인자한 얼굴로 두 형제의 어깨를 토닥여 주었지요. 꿈속의 바다는 눈이 부시도록 하얀 모래사장과 잔잔한 에메랄드빛 물결로 가득 차 있어서 바라보는 것만으로도 가슴이 깊은 평온함으로 가득 채워지는 것 같았습니다. 부모님은 아무런 말씀도 하지 않으셨지만 그 슬며시 짓는 미소 속에는 두 형제가 서로를 아끼고 사랑하는 모습에 대한 깊은 대견함이 가득 배어 있었어요. 동수는 꿈속에서 눈물이 고일 만큼 큰 행복을 느끼며 부모님의 따뜻한 품 안으로 더 깊숙이 파고드는 기분으로 단잠을 이어갔습니다. 옆에 누운 진수 역시 아주 편안한 표정으로 얕은 숨을 내쉬며 형과 같은 포근한 바다의 꿈을 꾸고 있는 듯 입가에 잔잔한 미소를 머금고 있었습니다. 그 달콤한 온기 속에서 얼마나 시간이 흘렀을까. 진수가 먼저 눈꺼풀을 가볍게 떨며 조심스럽게 의식을 깨웠습니다. 동생은 눈을 뜨자마자 문창살 사이로 스며드는 은은한 아침 햇살이 방 안을 채우고 있는 것을 보았지요. 진수는 옆에서 여전히 깊은 잠에 빠져 있는 형이 깨지 않도록 이불을 조심조심 덮어주고는 자리에서 살며시 일어났습니다. 방을 나와 마당으로 들어서자 어제 넓게 펼쳐놓았던 거대한 그물이 아침 이슬을 머금은 채 영롱하게 빛나고 있었어요. 진수는 그물 곁으로 다가가 밤새 자신들이 엮어놓은 매듭들을 하나하나 다시 만져보았습니다. 참으로 신기하게도 거친 바다를 다녀왔음에도 불구하고 실줄 하나 흐트러지지 않고 단단하게 고정되어 있는 모습이 무척이나 대견했습니다. 진수가 그물 앞에서 흐뭇한 미소를 짓고 있을 때 문 밖에서 나지막하게 인기척이 들려왔습니다. 누군가 조심스럽게 기침을 하며 마당 안을 살피는 소리에 진수는 고개를 돌려 대문 쪽을 바라보았지요. 대문 앞에는 어제 선착장에서 지팡이를 짚고 형제의 만선을 축하해 주었던 마을의 박어르신이 서 계셨습니다.
박어르신의 한쪽 어깨에는 태풍의 갈깔이 찢겨나가 차마 그물이라고 부르기도 민망한 낡은 그물더미가 묵직하게 얹혀 있었어요. 진수는 어르신이 이른 시간부터 무거운 그물을 메고 찾아오신 이유가 무척 궁금해져서 얼른 마당을 가로질러 대문 앞으로 걸어갔습니다. 박어르신은 진수가 다가오자 미안함과 고마움이 교차하는 복잡한 표정으로 가만히 지팡이를 내려놓으셨습니다. 어르신의 깊게 파인 얼굴 주름 사이사이에 밤새 잠을 이루지 못한 듯한 피로함이 묻어나는 것을 본 진수는 얼른 어르신의 어깨에서 무거운 그물더미를 바다마당 평상 위에 내려놓았지요. 어르신, 이른 아침부터 어찌 이 무거운 것을 메고 저희 집을 찾으셨습니까? 진수가 부드러운 목소리로 묻자 박어르신은 평상 위의 그물을 만지작거리며 한참 동안 말을 잇지 못했습니다. 무언가 부탁하기가 무척이나 조심스럽고 미안한 기색이 역력해 보였어요. 그때 방문이 열리며 동수가 잠이 덜 깬 눈을 비비며 마당으로 나왔습니다. 동수는 평상 앞에 서 있는 박어르신을 발견하고는 얼른 다가와 공손하게 고개를 숙여 인사를 올렸습니다. 박어르신은 동수의 얼굴을 보자 그제야 참았던 이야기를 조심스럽게 꺼내기 시작하셨지요. 동수야, 진수야, 내가 염치불구하고 이른 아침부터 너희를 찾아온 것은 다름이 아니라 이 늙은이의 그물 때문이라나. 박어르신의 목소리는 부끄러움으로 인해 조금 떨리고 있었습니다. 어르신의 설명에 따르면 어제 태풍이 지난 후 마을의 여러 어부들이 찢어진 그물을 고쳐 바다로 나갔으나 성급하게 꿰맨 매듭들이 거친 파도와 고기들의 무게를 이기지 못하고 다시 터져버려 큰 낭패를 보았다고 했습니다. 마을 사람들은 어제 형제가 거대한 만선을 이루고 돌아왔을 때 그물의 정중앙이 아주 독특하고 단단한 매듭으로 연결되어 있었던 것을 기억하고 있었습니다. 아무리 큰 고기가 발버둥을 쳐도 결코 풀리지 않을 것처럼 촘촘하고 질기게 엮여있던 그 매듭이야말로 이번 태풍 속에서도 형제가 온전하게 고기를 낚아 올릴 수 있었던 비결이라고 생각한 것이었지요. 박어르신은 동수와 진수의 손을 번갈아 잡으며 간절한 눈빛으로 말씀하셨습니다. 우리 마을 어부들이 당장 그물이 망가져 생계가 막막한 처지라네. 혹시 너희가 그물을 그토록 튼튼하게 꿰맨 비법을 우리에게 조금만 가르쳐 줄 수 없겠느냐. 어르신의 간곡한 부탁에는 자존심을 내려놓고 마을 전체의 살림을 걱정하는 노인의 진심이 담겨 있었습니다. 동수와 진수는 박어르신의 이야기를 들으며 서로의 얼굴을 바라보았습니다. 사실 그 매듭은 어떤 대단한 기술이나 숨겨진 비법이 있어서 만들어진 것이 아니었지요. 그것은 밤새도록 서로에게 더 좋은 그물을 양보하고 싶어 했던 형제의 애틋한 마음과 상대방의 수고를 덜어주기 위해 한 땀 한 땀 정성을 다해 엮어내려간 사랑의 결과물이었습니다. 서로를 향한 우애가 실줄마다 촘촘하게 박여 세상에서 가장 단단한 매듭을 완성했던 것뿐이었습니다. 동수는 가만히 미소를 지으며 박어르신에게 고개를 숙였습니다. 어르신, 그것은 결코 대단한 비법이 아닙니다. 저희가 가진 실과 바늘을 챙겨 당장 폭우로 나가겠습니다. 동수의 흔쾌한 대답에 박어르신의 어두웠던 얼굴이 순식간에 환하게 밝아졌습니다. 진수 역시 방으로 들어가 자신들이 사용하는 굵은 무명실 뭉치와 대나무로 깎아 만든 그물 바늘들을 자루에 가득 담아 나왔습니다. 형제는 자신들의 거대한 그물은 마당에 그대로 둔 채 박어르신의 찢어진 그물 더미와 도구들을 나누어 메고 포구 백사장으로 향했습니다. 아침 바닷바람은 차가웠지만 이웃을 도우러 가는 형제의 발걸음만큼은 더없이 가벼웠고 가슴은 알 수 없는 뿌듯함으로 가득 차올랐지요. 포구에 도착하자 이미 백사장에는 수십 명의 마을 어부들이 찢어진 그물을 앞에 두고 망연자실하게 앉아 있었습니다.
그들의 얼굴에는 시리와 걱정이 가득 차 있어서 포구 전체가 무겁고 가라앉은 분위기였습니다. 하지만 박어르신의 뒤를 따라 동수와 진수가 도구를 메고 나타나자 모여있던 어부들의 눈빛에 일제히 생기가 돌기 시작했습니다. 사람들은 하던 일을 멈추고 형제의 주변으로 웅성거리며 모여들었지요. 동수는 백사장 한 구석에 자리를 잡고 앉아 박어르신이 가져온 낡고 찢어진 그물을 넓게 펼쳤습니다. 그리고는 진수와 함께 나란히 앉아 마을 사람들이 모두 볼 수 있도록 천천히 그물 꿰매는 시범을 보이기 시작했습니다. 이 매듭은 실을 한 번 꼬아서 묶는 것이 아니라 서로 마주보는 실줄을 2번 감아 올려 교차시켜야 합니다. 동수가 차분하고 친절한 목소리로 설명하며 바늘을 움직였습니다. 진수는 옆에서 형의 손동작에 맞춰 실을 팽팽하게 당겨주며 매듭이 고정되는 과정을 자세히 보여주었습니다. 마을 어부들은 형제의 손놀림 하나하나를 놓치지 않으려고 눈을 크게 뜨고 집중했지요. 형제가 보여주는 매듭법은 언뜻 보기에는 평범해 보였지만 한 코를 엮을 때마다 양쪽에서 실의 장력을 완벽하게 맞추어야만 비로소 그 진가를 발휘하는 방식이었습니다. 즉, 혼자서 급하게 묶는 것이 아니라 두 사람이 호흡을 맞춰 서로의 실을 당겨주고 밀어주어야만 세상에서 가장 단단한 매듭이 완성되는 구조였습니다. 어부들은 그 원리를 깨닫고는 감탄을 금치 못하며 고개를 끄덕였습니다. 동수와 진수는 단순히 방법만 말로 설명하는 것에 그치지 않고 직접 어부들 사이를 돌아다니며 손을 잡아주기 시작했습니다. 나이가 들어 눈이 침침한 노인 어부의 바늘기에 실을 대신 꿰어주기도 하고 손기가 서툰 젊은 어부의 매듭을 직접 고쳐주며 정성을 다했지요. 진수는 박어르신의 굳은 살 박인 손 위에 슬며시 자신의 손을 포개며 바늘의 방향을 바로잡아 주었습니다. 그 따뜻한 손길이 닿자마자 박어르신의 떨리던 손끝이 마법처럼 중심을 잡으며 대나무 바늘이 거친 그물코를 부드럽게 통과했습니다. 노인의 흐릿하던 눈가에 은은한 깨달음의 미소가 번졌지요. 오호라, 무조건 세게 잡아당기는 것이 아니라 자네가 뒤에서 줄을 살짝 늦춰주니 실이 부러지지 않고 부드럽게 감기는구먼. 박어르신이 감탄 섞인 목소리로 속삭였어요. 진수는 그 모습을 보며 환하게 웃으며 고개를 끄덕였습니다. 그렇습니다, 어르신. 서로의 호흡을 맞추어 한 사람은 당기고 한 사람은 받쳐주어야 비로소 끊어지지 않는 강한 매듭이 생기는 법이랍니다. 동생의 설명에 주변에서 지켜보던 다른 어부들도 저마다 자신들의 그물코를 쥐고 이웃의 손을 잡기 시작했습니다. 백사장은 순식간에 거대한 배움의 장터로 변해갔습니다. 늘 바다에 나가면 누가 더 먼저 좋은 길목을 차지할까 경쟁하던 어부들이 이제는 모래사장 위에 마주 앉아 서로의 그물 자락을 붙잡아주고 있었지요. 동수는 굵은 손가락으로 젊은 어부들의 서툰 손짓을 하나하나 교정해 주었고 진수는 실줄이 꼬이지 않도록 부지런히 돌아다니며 무명실을 나누어 주었습니다. 혼자서 끙끙 앓으며 그물을 꿰맬 때는 한없이 지루하고 막막했던 작업이었지만 이웃과 손을 맞잡고 서로의 실을 당겨주니 신기하게도 작업에 속도가 붙기 시작했어요. 여기저기서 앓는 소리 대신 정겨운 웃음소리가 파도 소리와 섞여 들려왔습니다. 태풍이 남긴 상처로 가득했던 어촌 마을의 분위기는 형제가 가져온 작은 매듭법 하나로 인해 완전히 뒤바뀌고 있었습니다. 이틀 동안 온 마을 사람들이 백사장에 모여 서로의 그물을 함께 꿰맨 결과 마침내 마을의 모든 배가 다시 바다로 나갈 수 있을 만큼 튼튼한 그물을 갖추게 되었지요. 박어르신은 완전히 새 것처럼 변한 자신의 그물을 보며 눈시울을 붉혔습니다. 이 그물에는 형제의 우애뿐만 아니라 이웃들이 함께 밤낮으로 나누어 가진 정성이 고스란히 스며들어 있었기 때문이었습니다.
마을 사람들은 형제에게 몇 번이나 고개를 숙이며 고마움을 표시했고, 동수와 진수는 당연한 일을 한 것뿐이라며 겸손하게 미소를 지었습니다. 그리하여 마침내 온 마을의 어선들이 동시에 출항하는 날이 다가왔습니다. 새벽에 푸르스름한 안개를 뚫고 수십 척의 배가 줄을 지어 바다로 나아가는 모습은 참으로 장관이었지요. 동수와 진수의 작은 배가 맨 앞에서 길을 인도했고 그 뒤를 이웃들의 배가 든든하게 따랐습니다. 바다는 한동안의 시련을 보상이라도 하듯 유난히도 잔잔하고 맑은 얼굴로 온 마을의 어부들을 품어주었어요. 형제의 배가 멈춰서서 그물을 던지자 뒤를 따르던 이웃들의 배들도 일제히 자신들의 그물을 바다로 내던졌습니다. 그날의 어업은 그야말로 마을 역사에 남을 만한 경이로운 날이 되었습니다. 신기하게도 형제가 가르쳐준 매듭으로 고친 그물들은 거친 바닷속의 조류 속에서도 서로 엉키지 않고 마치 하나의 거대한 울타리처럼 바다를 넓게 감싸 안았지요. 그물마다 은빛 조기와 갈치들이 감당할 수 없을 정도로 가득히 걸려들었습니다. 어부들은 서로의 배를 가까이 대고 힘을 합쳐 그물을 끌어올렸고 폭우로 돌아오는 모든 배의 창고에는 물고기가 넘쳐나서 배들이 바닷속에 묵직하게 가라앉은 채 입항했습니다. 마을 전체가 동시에 만선의 기적을 이룬 것이었습니다. 선착장에 배들이 도착하자 기다리고 있던 여인들과 아이들이 환호성을 지르며 어부들을 맞이했습니다. 태풍의 두려움과 가난의 걱정으로 어둡던 마을 구석구석에 비로소 풍요롭고 따뜻한 온기가 가득히 차올랐지요. 그날 밤 마을 광장에서는 커다란 모닥불이 피어올랐고 생선 굽는 고소한 냄새가 밤하늘을 수놓았습니다. 동수와 진수는 마을 사람들의 한가운데에 앉아 이웃들이 건네는 따뜻한 음식을 나누어 먹으며 깊은 행복을 느꼈습니다. 자신들이 밤새 몰래 그물을 양보했던 그 작은 마음이 결국 이렇게 마을 전체를 살리는 거대한 축복으로 돌아올 줄은 꿈에도 몰랐던 일이었지요. 잔치가 무르익고 모두가 행복한 꿈나라로 향할 무렵 동수와 진수는 조용히 자리에서 일어나 자신들의 작은 초가집 마당으로 돌아왔습니다. 낮 동안의 소란스러움이 가라앉은 마당에는 여전히 은은한 달빛이 가득하게 내리쬐고 있었어요. 형제는 평상 위에 나란히 앉아 깊고 푸른 바다를 바라보았습니다. 이제 그들의 마당에는 더 이상 찢어지거나 망가진 그물 조각은 존재하지 않았습니다. 대신 이웃들과 함께 엮어낸 세상에서 가장 넓고 질긴 삶의 그물이 그들의 마음속에 단단히 자리 잡고 있었지요. 동수는 가만히 손을 뻗어 진수의 어깨를 감싸 안았습니다. 진수야, 만약 우리가 그날 밤에 내 그물만 챙기려고 욕심을 부렸다면 과연 오늘 같은 날이 올 수 있었겠느냐. 형의 나지막한 물음에 진수는 고개를 저으며 형의 품에 기댔습니다. 아닙니다, 형님. 재물은 바다의 파도와 같아서 밀려왔다가도 이내 사라지지만 형님이 저에게 보여주신 사랑과 우리가 이웃과 나눈 정성은 결코 사라지지 않는 매듭과 같습니다. 동생의 깊은 대답에 동수는 흐뭇한 미소를 지으며 밤하늘을 올려다보았습니다. 두 형제는 눈을 감고 잔잔하게 들려오는 파도 소리에 귀를 기울였습니다. 물질적인 이익이나 눈앞의 욕심을 부리기보다 서로를 향한 우애와 배려를 먼저 챙겼을 때 바다는 비로소 가장 귀한 만선의 기적을 선물해 준다는 것을 형제는 온몸으로 깨달았습니다. 그리고 그 기적은 자신들만의 것이 아니라 이웃과 함께 나눌 때 비로소 완전해진다는 고귀한 교훈도 함께 얻었지요. 달빛 어촌의 밤은 그 어느 때보다 아늑하고 평화로웠으며 밤바람은 형제의 따뜻한 마음을 실어 나르듯 온 마을을 부드럽게 감싸 안았습니다. 둥근 달은 하늘 높이 떠올라 두 형제의 머리 위를 환하게 비추고 있었고 바다는 잔잔한 자장가를 부르며
은빛 파도를 모래사장 위로 끊임없이 밀어 올렸습니다. 동수와 진수는 서로의 체온을 느끼며 평상 위에서 조용히 눈을 감았지요. 내일 또다시 거친 바다가 그들을 기다릴지라도 서로를 향한 단단한 매듭이 있는 한 두 형제에게는 그 어떤 시련도 두렵지 않았습니다. 밤하늘의 별들이 하나둘 불을 밝히며 우애 깊은 형제의 깊은 잠을 축복해 주었고, 그렇게 아름다운 어촌 마을의 밤이 깊어갔습니다. 그 깊고 고요한 어둠 속에서 형제의 호흡은 잔잔한 파도 소리와 완벽한 박자를 이루며 흘러갔습니다. 동수의 투박한 손가락은 잠결에도 진수의 손을 놓지 않았고, 진수 역시 형의 손을 꼭 쥔 채 평온한 숨을 내쉬었지요. 밤하늘을 가득 채운 은하수는 바다 위로 그대로 내려앉아 마치 두 사람이 만든 거대하고 단단한 그물이 온 세상을 부드럽게 감싸 안은 듯한 착각을 불러일으켰어요. 바다는 밤새도록 부드러운 해조음을 토해내며 형제의 마당을 지켜주었습니다. 이 정적 속에서 두 사람이 나눈 무언의 약속은 어촌 마을의 흙마당 깊숙이 스며들어 앞으로 다가올 그 어떤 것엔 바람도 이 집의 온기를 앗아가지 못할 것임을 증명하고 있었지요. 형제의 맞잡은 손끝에서 시작된 온기가 온 방 안을 채우고 마당으로 뻗어나갈 때 선착장 쪽에서 들려오는 이웃들의 발걸음 소리가 정막을 깨뜨렸습니다. 어제 형제에게 그물 꿰매는 법을 배운 어부들이 고마운 마음에 이른 새벽부터 선물을 들고 찾아온 것이었지요. 안개를 헤치고 마당으로 들어선 박어르시는 곤히 잠든 형제를 방해하지 않으려 살금살금 걸어와 평상 위에 싱싱하게 말린 나무를 가만히 내려놓고 돌아갔어요. 그 뒤를 이어 이웃들이 저마다 고마운 마음을 담아 보리쌀 한 대박, 잘 익은 감 몇 개를 대문 앞에 조용히 두고 갔지요. 잠에서 깨어 마당으로 나온 동수와 진수는 대문 앞에 쌓인 이웃들의 소박한 선물을 바라보며 가슴이 따뜻해지는 것을 느꼈습니다. 그것은 단순한 곡식이나 나물이 아니라 자신들이 먼저 내밀었던 따뜻한 손길이 더 큰 사랑이 되어 돌아온 기적의 증거였어요. 진수는 대문 앞의 물건들을 정성스럽게 거두며 형을 바라보았습니다. 형님, 바다가 준 고기도 귀하지만 우리 마을 사람들의 마음이 이토록 가득 차오른 것을 보니 참으로 행복합니다. 동수는 동생의 어깨를 토닥이며 고개를 끄덕였습니다. 그래, 진수야. 우리가 그물을 찢어지지 않게 단단히 묶은 것처럼 사람들의 마음과 마음을 묶는 것도 결국 서로를 먼저 생각하는 작은 배려였구나. 형제는 한 배를 타고 다시 바다로 나갈 준비를 하면서도 이제는 더 이상 만선에 대한 집착이나 욕심을 마음에 두지 않았지요. 그들에게는 이미 세상에서 가장 크고 튼튼한 그물이 양손에 쥐어져 있었고, 그것을 함께 당겨줄 든든한 이웃들이 곁에 있었기 때문이었습니다. 이후로도 두 형제는 매일 아침 푸른 바다를 향해 노를 저었습니다. 바다는 때로 거친 파도를 일으키며 형제를 시험하기도 했고, 때로는 차가운 비바람을 뿌려대며 그들의 그물을 위협하기도 했어요. 하지만 동수와 진수가 함께 쥔 그물줄은 그 어떤 시련 속에서도 결코 풀리거나 끊어지는 법이 없었지요. 형이 힘들어할 때면 동생이 얼른 노를 이어받았고, 동생의 손끝이 흐트러질 때면 형이 단단하게 그 중심을 잡아주었습니다. 마을 사람들은 여전히 바다로 나갈 때마다 두 형제의 배를 가장 앞에 세웠고, 형제가 이끄는 대로 그물을 던져 늘 풍요로운 수확을 함께 나누었어요. 마을의 창고는 항상 가득 찼고, 사람들의 얼굴에서는 가난의 그늘 대신 넉넉한 웃음이 떠나지 않았습니다. 은은한 등불 아래에서 두 형제가 마주 앉아 낡은 그물을 손질하는 모습은 매일 밤 반복되는 가장 아름다운 풍경이 되었습니다. 손때가 묻어 반질반질해진 그물코를 어루만지며 두 사람은 그 옛날 태풍이 몰아쳤던 밤에 서로의 마당을 몰래 오가며
그물을 꿰매던 기억을 떠올리며 나지막이 미소 지었습니다. 그때 찢어졌던 것은 단순한 그물 한 장이 아니라 어쩌면 살아가면서 마주할 수 있는 인간의 나약한 욕심과 이기심이었을지도 모릅니다. 그 찢어진 틈새를 우애와 양보라는 실줄로 완벽하게 메워냈기에 형제는 인생이라는 거대한 바다에서 가장 가치 있는 행복을 낚아 올릴 수 있었어요. 달빛은 여전히 어촌 마을의 지붕 위를 부드럽게 감싸 안으며 은빛 춤을 추고 있었습니다. 동수와 진수의 작은 초가집 창문 너머로 흘러나오는 은은한 등불빛은 바다를 비추는 등대보다 더 따뜻하게 포구를 밝혀주고 있었지요. 눈앞의 작은 이익을 쫓기보다 내 곁에 있는 소중한 사람의 아픔을 먼저 살피고 내 것을 아낌없이 양보할 때 비로소 삶은 우리에게 진정한 만선의 기적을 선물한다는 사실을 형제는 조용히 증명해 보였습니다. 은은한 파도 소리가 밤바람을 타고 마당을 지나 안방 문턱을 넘어갈 때 형제는 다시 한번 서로의 존재에 감사하며 깊고 평온한 안식 속으로 빠져들었습니다. 창밖의 둥근 달은 두 사람의 아름다운 동행을 영원히 축복하듯 가만히 머물러 마을 전체를 온화하게 비추고 있었습니다.